BBA, BCA, BCom కంప్యూటర్ కోర్సులో 100% ప్లేస్మెంట్ లభించే ఏకైక డిగ్రీ కాలేజ్ కూకట్పల్లిలోని ఐక్రియేట్ డిగ్రీ కాలేజ్. బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం ప్రభావంతో రాష్ట్ర వ్యాప్తంగా భారీ వర్షాలు కురుస్తున్నాయి. తెలంగాణలో మరో 3 రోజుల పాటు వర్షాలు కురుస్తాయని వాతావరణ శాఖ అధికారులు తెలిపారు. ముఖ్యంగా రాత్రిళ్లు వాన దంచుకొడుతూ ఉండడంతో తెల్లారి చూసేసరికి వాగులు వంకలు పొంగి రహదారులపై నుంచి వరద నీరు ప్రవహిస్తోంది. కుండపోత వానలకు తోడు ఎగువ నుంచి వస్తున్న వరద కారణంగా వాగులు చెరువులు పొంగి పొర్లుతున్నాయి. లోతట్టు ప్రాంతాలన్నీ జలమయమవుతున్నాయి. వర్షం కారణంగా భూపాలపల్లి, పెద్దపల్లి, ములుగు, ఛత్తీస్గఢ్ సహా పలు మార్గాల్లో రాకపోకలు నిలిచిపోయాయి. వరద నీటి తీవ్రతకు కొన్ని చోట్ల రహదారులు కొట్టుకుపోయాయి. మరోవైపు కడెం వాగు నుంచి నీటిని వదలడంతో గోదావరి వరద ప్రవాహ ఉధృతి మరింత పెరిగింది. ప్రాణహితలోనూ వరద పోటెత్తుతోంది. ఎడతెగని వాన కారణంగా సింగరేణిలోని 20 ఓపెన్ కాస్ట్ గనుల్లో బొగ్గు ఉత్పత్తి నిలిచిపోయింది. తెలంగాణలోని కొన్ని జిల్లాల్లో తేలికపాటి నుండి మోస్తరు వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ శాఖ చెప్పింది. ఉమ్మడి నిజామాబాద్, మెదక్, కరీంనగర్, వరంగల్, ఆదిలాబాద్, నల్గొండ జిల్లాల్లో వర్షాలుంటాయని చెప్పారు వాతావరణ అధికారులు. పలు జిల్లాల్లో భారీ వర్షాలు పడతాయని అధికారులు అప్రమత్తంగా ఉండాలని హెచ్చరించారు. గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీచే అవకాశం ఉందన్నారు. హైదరాబాద్ నగరంలో ఆకాశం మేఘావృతమయ్యింది. సిటీలో మళ్లీ ముసురు కొనసాగుతోంది. పలు చోట్ల మోస్తరు వర్షం పడుతోంది. దీంతో అక్కడక్కడ ట్రాఫిక్ తీవ్ర అంతరాయం ఏర్పడుతోంది.